ในปุญญาบารมีธรรมของครูบาอาจ๋ารย์ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ ตี้มีสมณะเมตต๋า ฮับฟังรายก๋านนี้อยู่ยังวัดยังวา ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกาตังหลาย ตี้ฮับฟังรายก๋านนี้ จากตังบ้านตังจอง ไฮ่นาป่าช้าง ห้างสวน ก๋างตุ้งก๋างนา จุ๊ผู้จุ๊คน วันนี้มาปะกั๋นก็เป๋นวันศุกร์ตี้ 21 กุมภาพันธ์ เดือน 6 เหนือ แฮม 9 ค่ำ ก็หลายศุกร์ตี้บ่ได้เตสน์เตสนาธรรมพื้นเมือง หื้อต้านตังหลายได้ยินได้ฟัง ก็โดยเหตุว่าสภาพร่างก๋ายหลังจากตี้จัดงานฉลองสมณศักดิ์แล้วก็มันบ่ใค่เอื้ออำนวย ตึงหวัด ตึงไอ ตึงขี้มูก โอ้ มีสะปะสะเปด ก็เลยเตสน์บรรยายหื้อต้านตังหลายได้ฟัง เอาพระธรรมเตสนาในชุดปัญจศีลกถา คือตึงหมดเก้าผูกเก้ากั๋น มาเตสน์เตสนาหื้อต้านตังหลายฟังในแต่ละศุกร์แต่ละศุกร์ตี้ผ่านมา วันนี้ก็ยังเป๋นขี้มูกเป๋นน้ำลายอยู่ ก็ปอตี้จะเตสน์ธรรมปื้นเมืองได้ปอสมควร แต่ว่าต้องอู้กั๋นก่อนว่าตึกไหนตึกหั้น ถ้ามันไอแก่ก็จ๋ำเป๋นได้ลงได้ย้าง บ่ใค่หื้อต้านตังหลายเสียอรรถรสในก๋านฟัง เพราะว่าในรายก๋านก็บอกว่าเป๋นพระธรรมเตสนาฉบับพื้นเมือง แต่ด้วยเหตุสุดวิสัยก็จึงบรรยายหื้อต้านตังหลายฟัง ก่อนตี้จะเตสน์เตสนาธรรมก็ขออนุโมทนาขอบคุณกับทุกท่านตี้ได้อวยพรวันคล้ายวันเกิด เมื่อวันตี้ 19 อายุครบ 63 ปี๋ กับแถม 2 วันเต็มๆ เพราะว่าเกิดตี 5 บ่าเดี่ยวนี้ก็ตี 5 ป๋าย สัก 3-4 นาที ก็ครบ 63 กับ 2 วันมานี้ละ หลายท่านก็อวยพรตางเฟซ ตางไลน์ โอ้ ตางเมสเซนเจอร์ ตางกะปะโทรมาก็มี ลูกศิษย์ลูกหาหลายท่านก็เอาของขวัญวันเกิดอะหยังกามาถวาย เปื้อเป๋นก๋ำลังใจ๋ในก๋านทำงาน ก็ขออนุโมทนาขอบคุณกับทุกท่าน วันนี้ก็จะได้นำเอาพระธรรมเตสนาในเรื่องสุจวรรณะ พญางัวเขาคำผูกถ้วนนึ่ง เปิ้นแต่งเปิ้นตรวจสอบโดยอาจ๋ารย์ทวี เขื่อนแก้ว เรียนธรรมเจ็ดประโยค แต่งไว้เสมินน่ะ ในปี๋ 2520 แล้วก็มาจ๋นเถิงวันนี้ ก็ได้เมินนานนักแก่ ก็จะได้นำมาเตสน์หื้อต้านตังหลายได้ฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สุตัง จะ ชะวัณณะ สุตัง เจตะวันเน ปัจจุปันนา อตีเตนะ ภวัสสมิง อายัสมันโต ภิกขเว ตถาคโต ปัจฉะ จตุรา นคเรสุ จะ วัณณะ เตวปุตโต ติปปะมาเล รัชชะปาริมาเล ตุสิตา ตวารัง ภัทรกัปเป ปุทโธ ธัมมะทัสสี สาสนา อินโต พรหมโม จะตุโลกปาละราชา เตวตา สกามาวจระเตวตา นิมันตา ปฏิสันธินคเรติ ติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ตี้มาตั้งใจ๋นั่งฟังธรรม จุ่งจดจ๋ำหื้อมันเตี้ยง อย่าบิดเบี่ยงสังกา เมินเมินมาจักมีเตื้อ อย่าฟั่งเบื่อเนินนาย จักสบายเมื่อยามลา เมื่อปัญญาแก่กล้า ก็เตี้ยงจักได้เถิงสุขสามประก๋าน เถิงจักเมินนานก็แล้ว จุ่งมีใจ๋ผ่องแผ้ว ฟังนิยายธรรมแด่เต๊อะ ศรัทธาสัพพัญญูพระพุทธเจ้า สิบ่เศร้าเจียงคาน อยู่สำราญตี้นั้นในแห่งธรรมนะ จื้อเจตวันนะอาราม หลังอันงามจ้อยโจด งามแต๊โสดโสภา อันผู้มีศรัทธาใหญ่ได้สร้างไว้ หื้อเป๋นตานพระจินมารพ้นโลก มักใค่โผดฝูงหมู่สัตว์ตังหลาย ตังญิงจายน้อยใหญ่น้อย ใจ๋ใฝ่ห้อยจุวันยามจะแล ปุณณทิวาเส ในวันลูนนั้นเล่า เจ้าภิกขุตังหลายก็มานั่งยายสะพูตั้งหน้าอยู่ฟังธรรม จุมนุมกั๋นปู้อู้ว่า เฮาเกยฮู้แต่ก่อนอ่อนมา ปัณฑะเสมินาเป๋นลูกแม่ไม้ นอนป้างซ้ายเตียมผัว เต้ากิ๋นน้ำซากงัว เต้าอั้นน้ำนั้นบ่ปอหลาย ตี๋นจ๊างต๋ายน้ำห่วง เอามือกอบล่วงกืนกิ๋น นางจึ่งฮู้คิงมีต๊อง ว่านางนาฏน้องมีครรภ์ เถิงวันเดือนอันมา 10 เดือนหากเป๋นตะลา ปริปุณณาแล้วนางหน่อแก้วโสภา ก็เกิดเป๋นปุริสาเด็กอ่อน ลักษณะบ่ผ่อนดีงาม หากมีสามมีเยืด บ่มีผืดและหวัดไอ บ่เป๋นได้เมื่อยไข้ ในเมื่อใหญ่ได้ 21 ปี๋ ทรงศีลดีบ่เศร้า บวชเป๋นภิกขุเจ้าเซ็งซา มียศหนาอาเต้า บุญหนองน้าวปกงำ เฮาควรอัศจรรย์แต๊แล เมื่อนั้นเจ้าภิกขุตังหลายตี้มานั่งยายเป๋นถอย อู้กำใหญ่น้อยในธรรมยังไปตันแล้วกั๋นเตื้ออั้น ว่าเฮามานั่งตี้นั้นอยู่ฟังธรรมมาอู้กั๋นว่า บ่เกยหันตี้นั้นนา บ่เกยดีมาแต่ไท้ เมื่อนั้นพระต๋นใหญ่เจ้าสัพพัญญู ได้ยินโดยหูทิพย์เป่งปอย ภิกขุใหญ่น้อยหากเจียรจา นั่งอาสนะแต่งดาปูไว้ พระเงาไท้ดีงามแล้ว ก็จื้อแจ้งถามเจ้าภิกขุตังหลายว่า ภิกขเว ดูกราภิกขุตังหลาย อันมานั่งยายเป๋นหมู่พร้อมสะผู้เรื่องไล ปากั๋นมาจ๋าและอู้กำเยื่องใดไปตันแล้ว หันเฮาผ่านแผ้วเตียวมา เอากำจ๋างดไว้ บ่ผู้ใดเจียรจา จะแลนาว่าอั้น เมื่อนั้นสัพพัญญูเงาไท้ ได้ยินภิกขุไหว้ถวายสารพระ ก็จึงกล่าวเป๋นกำงามว่า ภิกขเว ดูกราภิกขุตังหลาย ของจ๋ำหมายเต้านี้เต้าอี้ บ่เป๋นอัศจรรย์ปายปางหลัง เมื่อก่อนเมื่อกูยังเตียวต้องสงสาร สร้างสมปานมาก่อนตี้ ยิ่งกว่านี้อัศจรรย์ก็มีแล เมื่อพระพุทธเจ้ากล่าวเต้านั้นแล้ว ก็หับเข้าอู่แก้วบ่เจียรจา เปื้อหื้อเป๋นจาตกะ เมื่อนาก้อยเตสนาก็มีหั้นแล เมื่อนั้นเจ้าภิกขุต๋นองอาจฉลาดด้วยโวหาร ก็น้อมนมัสการขาบไหว้ว่า ข้าแด่พระเงาไท้ศรัทธา ส่วนปัจจุบันนานี้ไส้ ผู้ข้าก็หากได้ยินมากับองค์ศรัทธาฝ่าบาท ส่วนอดีตจาติปางหลัง บ่ได้ฟังได้ฮู้ บ่มีใผเล่าอู้ปันฟัง ขอพระพุทธังผ่านแผ้ว เอาธรรมอันล่วงแล้วมาเตสน์เตสนาแก่ผู้อันนั่งอยู่ท่าดาฟังแด่เต๊อะ เมื่อนั้นพระสัพพัญญูเจ้าก็นำเอาอดีตเก่ามาเล่าเตสนา เปื้อเป๋นปันพระเถราหื้อเป๋นเหตุ พระก็เตสน์เตสนาเป๋นคาถาว่า อตีเต กาเล เจตุตระนคเร ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย เมื่อพระยังโผดผายในโลก มีจื้อแต๊โสดธรรมสัตถี เกิดมาดีสอนโลก ส่วนต๋นแต๊โสดสร้างสมปาน มีนามองอาจ ป้อแม่หากกฎหมาย ต๋ามลักษณะลวงลายดูอาจว่า สุวรรณจักรราชกุมาร พระองค์การต๋นป้อเต้านั้นหนอ เอกราชา พระมารดาแม่ใภ้ มีจื้อไว้สุวรรณภูมิมา ส่วนราชาต๋นป้อเต้านั้นหนอ มีศีลธรรม สัจจะธรรม 10 สิ่ง ธรรมอันยิ่ง 10 ประก๋าน ต๋ามโบราณแต่ก่อน บ่หื้อผ่อนหายเสีย ลักวงเครือปี้น้องใจ๋ใฝ่ข้องปงปัน เข้าของเงินคำบ่ก้อย เมืองใหญ่น้อยยื่นยอถวาย นาฏสนมหลายน้อยใหญ่ เมืองออกไตยื่นปงปัน ปัณณาก๋ารอุ้มนั้นเฝ้า ตกค่ำเจ๊าเป๋นปริวารก็มีแล ส่วนพญาต๋นนั้นไส้ มีลูกได้สามคนนะ ประกอบด้วยต๋นองอาจ ลักษณะจาติควรแยง ขาวซ้อนแดง สิริผ่อถี่แต๊ ยิ่งดีงาม ผู้ปี้นั้นยามเมื่อเกิด ญาติล้ำเลิศตังหลาย ก็ฮับเอานายโดยพา เปรียบดั่งท้องฟ้าสีเขียว เขาก็มาเข้าเกี่ยวถูกต้องใส่จื้อ เรียกร้องว่านิลกุมาร ถัดไปนั้นบ่เมินนาน ได้กุมารผู้นั้นเตียวไปมาดั่งอั้น นางสุวรรณนั้นก็ตั้งครรภ์กั๋นเถิงเดือนวัน ก็ผาสูติถูกลักษณะบุญปอง เมียผู้ถ้วนสองจักผาสูตินั้น ส่วนคนเมื่อลั้งบุญญาณ ก็เอาดอกไม้งามและหอมหื่น เอามายื่นยอปัน เอานิมิตตันเป๋นเหตุ ใส่จื้อไว้ว่ากันทะกุมารนะ เมื่อฮู้ยังก๋านเตียวย่างไปต๋ามใต้ล่างบนเฮือน ส่วนนางเมืองแม่นั้นก็ลวดตั้งปฏิสนธิ มีน้องต๋นดั่งอั้น นางน้องจั้นก็ฝันหันควรอัศจรรย์แต๊ไส้ แต่ก่อนบ่ผ่อนได้หัน คือเมื่อวันอุโปสถะเดือน 8 เพ็ง 15 ค่ำ วันนั้นค่ำเถิงตัน นางก็ฝันหันว่านางนาฏไท้นอนเหนือจองนอนอันใหญ่ พูนสำราญใจ๊สามาน เมื่อนั้นนายังมีแก้วลูกงามวิเศษ ลุกแต่เมืองเตพสวรรค์ตกมาตันส่องหน้า นางก็กุ้มคว้าปูนปอง มือตังสองกำเอาแล้วก็ถือเอาแก้วไปหาแก่พญาเอกราช ต๋นเป๋นเจ้าอำนาจแก่ต๋นหั้นแล พญาต๋นนั้นหันแล้วก็เอาหน่วยแก้วไว้ในตะไลคำ น้ำหนักปอปันอ่านไว้ เอาผ้าแพรได้ก้าแสนคำมาปกกำตะไลคำบ่จ๊า แล้วก็เอาเครื่องห้าประก๋านของเจียงคานห้าสิ่งแวดล้อมอบรมยิ่งส่วนฝูงคนอันมาก เจ้าพญาหากผู้จาก็มีแล สาส่วนอันว่านางเตวีก็นิมิตดีดังอั้นนะ แล้วก็สะดุ้งตื่นตั้งฝันนะ ตันยามกั๋นว่านางตื่นแล้ว นางแก้วก็จำละตั๋วต๋น แล้วก็ผนมก้มกราบอภิวาทไหว้ปิดต๋าตังแปด นบน้อมแขวดไปมากำฝันข้านี้นา ขอจุ่งเป๋นกำฝันอันผาเสริฐล้ำเลิศมงคลแด่เต๊อะ นางก็ไหว้แล้วกล่าวกำดังนี้ บ่ขาดตราบรุ่งเรือง ไหว้มาแล้วนางก็ไปทูลสาขับไหว้เต้าต้านไพร่สามีกา ว่าเตวะข้าแด่มหาราชเจ้า คืนนี้เล่าน้องเนาหลับฝันหันปูนอัศจรรย์บ่แล้ว ว่ายังมีแก้วลูกดวงดี มีรังสีวะ วงตกจ้องหน้าจ้องต๋า น้องก็เอาหัตถาลับเกี่ยวกั๋น บ่ได้แล้วก็เอามา หื้อพระราชาตานไท้ เต๊าเก็บไว้ใส่ตะไหลคำ น้ำหนักปอปันว่าอั้น เอาผ้าหุ้มแถม ซ้ำปกหุ้มปากตะไหลคำ ปาหุจะนัง คนมวลมากก็ปากั๋นขาบไหว้ปู๋จา เต๊าพญาก็มาขาบอภิวาทจุวันไปก็มีจะแล เมื่อนั้นพญาเอกราชาได้ยินกำนางตูนสาบอกกล่าวเต๊า เต๊าก็จุ่งจื้นยินดีกล่าวว่า ดีดูราเตวีเหย ความสัตย์ดีจุ่งมีแก่มึงนาง ส่วนตั๋วนางนงนาไท้เตี้ยงจักได้ลาภะสักก๋านอันนึ่งจะแล ราชาว่าอั้น พญาต๋นใหญ่ นามจื้อได้เอกราชา ก็หื้อหมอโหรา อันเกยอยู่มาแต่ก่อน ตาหูมาพักผ่อนตี้คุ้มในวัง เต๊าก็ใค่กำฝันดังนางเตวีบอกเล่า บอกแก่พราหมณ์เฒ่าโหราว่ากำฝันนี้นาจักได้แก่รัฐาอาณาเขตประเทศอินทาน กาว่าได้แก่นางเตวีน้อยนาฏ กาว่าได้แก่เต๊าราชต๋นเฮา อันจะลือเมื่อนั้นพราหมณ์แปดคน อันจบเปตก็ไหว้บอกเหตุปรึกษา ว่าเหตุก๋ารณ์เยี่ยงร้ายหากหลีกฮ้ายหนีไก๋ ฝูงมารไพร่บ่มาต้อง เคราะห์เดือดร้อนบ่ตันมา นิมิตกรา ลอยฝันมีภูผาเกิด จักมาเกิดกับเตวีลอยเป๋นแม่มารนะ ต๋ามแม่จั๊นหากหันจะได้ สันพญาเอกราชาได้ยินวจนะแจ้งตี้เจ้า ก็มีใจ๋ปี้จมบาน คือประทานเสื้อผ้าของเครื่องงา และเงินคำเป๋นรางวัลแจกจ่าย คือโดยง่ายผูกปันหันแล ภิกขเว ดูกราภิกขุตังหลาย อันเป๋นสายอริยจาติตัดเสี้ยงขาดตัณหา ส่วนสุจวรรณะนั้นเล่าเป๋นเตวปุตตีต๋นผ่านเผ่าเจียงคาน อยู่ในวิมานผาสาท มีนางฟ้าหยาดไหลลาม อยู่สุขสำราญค่ำเจ๊า บ่โศกเศร้าอันใด อายุขัยหมื่นมาก 5,000 ปี๋ หากเต๋มตัน พญาอินทร์หันดังอั้น อายุบินสั้นเติงตัน ขุนสวรรค์เลิศแล้ว ไปสู่เต๊าแก้วเจียงคาน ไหว้วอนวานเต๊าไท้กล่าวตี้ไหว้ปาตา ว่ามาริสาข้าแด่เจ้าบ่โศกเศร้าอันใด ขอเจ้าลงไปโลกใต้ สร้างบุญไว้สมปาน หื้อได้สัพพัญญูตัญญาณผ่านเผ่า หื้อได้เป๋นพระเจ้าสั่งสอนธรรมแด่เต๊อะ ตะตา ในกาละนั้น สุจวรรณเตวบุตรต๋นนั้นก็ฮับเอานิมนต์แห่งพญาอินทร์และพญาพรหม อันมานิมนต์ต๋นสันนั้นจะแลนา แล้วเจ้าก็ไกกา ฮับเอาว่าสาธุดีแลว่าอั้น เมื่อนั้นส่วนพญาอินทร์ก็มีใจ๋จมจื้น ก็เข้าไปหาเตวบุตรและเตวดา อันอยู่ในตี้นั้นเล่า ต๋นเต้าเจ้าก็เจียรจาว่า ต้านตังหลาย หมื่นต๋นลงไปสู่เมืองคน ไปเกิดโตยหน่อตัสปนนะ ตี้เมืองคนปู๊นแด่เต๊อะนา ตะตา ในกาละนั้นไส้ เตวบุตรใหญ่โต ต๋นก็ประนมก้มขาบ ฮับเอากำเต้าราชอินตาก็มีแล ส่วนอันว่าโพธิสัตว์เจ้าก็กล่าวเล่าเจียรจาว่า มาริสา ต้านตังหลายเหย มวลหมู่เฮาเข้าไปสู่ในเมืองเกตุตรนครปู๊นเต๊อะ แม่นข้าก็จักเมือเอาปฏิสนธิในต๊องแห่งห้องเวไชยกับนางสายใจ๋งามแง อันเป๋นใหญ่แก่นางตังหลาย คือนางสมสายธิราชมีอำนาจราชาจะแล ว่าอั้น เมื่อนั้นเตวบุตรเจ้า ก็มาอยู่เฝ้าจุมนุมกั๋น ฮับเอากำแห่งโพธิสัตว์เจ้า แล้วก็เข้าเอาปฏิสนธิหลายต๋น มีมวลมาก เมื่อวันหากอันนางฝันนั้นแล ในเมื่อเดือน 10 ปัวละมวลเมี้ยนแล้ว นางแก้วแม่เตวี เถิงวันนี้มันรอด 15 ค่ำปอดเดือนเป็ง เขาก็กะกิ่งบ่พากข้าง บ่ห่างล้างไปไหน เอาผ้าผืนใสอ่อนแลบ มีเนื้อแตบดังไหคำ ส่วนปริวารังหมู่นั้นก็เกิดพร่ำอันวันเดียวกั๋นก็มีแล ในกาละเมื่อนั้นส่วนเรื่องนั้นอยู่หมู่คนตังหลาย ตังขุนนายและอำมาตย์ ข้าเต้าอาจอาสา มีพญาตังสองเป๋นเก๊า ก็ใส่จื้อลูกเต้าแห่งต๋น จึ่งถามยังกำโอกาสว่า ดูกราอำมาตย์ตังหลาย อันมานั่งยังยายเป๋นถอย จื้อลูกน้อยใส่จื้อดังลือจา เมื่อนั้นพราหมณาตังหลายก็ยอมือถวายใส่เกล้าไหว้เต้าเจ้าอันตาว่า ข้าแด่มหาราชเจ้า ต๋นข้าเจ้าเจียงคานควรหื้อพราหมณ์ตังหลายผู้อันไหว้นั้นมาตำเนินก่อน น้อยอ่อนจื้อดังเนิน หื้อก้อยถือต๋ามพราหมณ์บอก หื้อเป๋นหมอกเป๋นตะลา ใส่นามาลูกเต้าหื้อ ขาบดาวสุมปูแดดเต๊อะ เมื่อนั้นพญาเอกราชาเต้าก็กล่าวแก่พราหมณญาติตังหลายว่า ปุณโญ ดูกราต้านพราหมณ์อนุตำนาย จึ่งขอลักษณะลูกน้อยหน่อมุตตา ฮ้ายดีกา อี้อั้นจักถี่สั้นเล็งดู แล้วบอกแก่กูเต้าราชหื้อได้อาจทัดทองแด่เต๊อะ ว่าอั้น เมื่อนั้นส่วนว่าพราหมณ์ตังหลาย อันฮู้ตำนายตวยตักลักษณะตังมวล เล็งหันควรพร้อมแล ควร 15 กิจก๋านหันดีงามพร้อมแล้ว ก็ไหว้เต้าแก้วราชาว่า ข้าแด่มหาราชเจ้า ต๋นหากยังประจา อันว่าปุตตาเต้าไท้ มียศใหญ่ทั่วจุม ฝูงศัตรู ก้มขาเพราะอานุภาพบุญต๋น คนต๋นใหญ่จักขาบโลกไตร จึงจะแล เตนะมุตตัง เหตุดังอั้น จื้อแห่งจั๊นบุตตา ควรใส่นามาวิเศษ หื้อสมเหตุกับองค์ได้ตะลงยศมาก เป๋นเจ้าภาพสมภาร ใส่จื้ออุจวรรณกุมารว่าอั้น เจ้าต้านนั้นจื้นเจียงคาน มีปริวารเลิ่งหมื่นนา จ้วยจื้นจมบาน เกิดมาตันยามดังอั้น ปี๋เดือนวันก็พร่ำกั๋น หลายเดือนวันอันมา ก็หากวุฒิก๋านเต้าเจ้าสันฐานเมืองอื่น ยกยอยืนปัณณาการ ของเจียงคานถวายฝาก บ่ห่อนขาดสักที วันเดือนปี๋ก็มีแล ในเมื่อสุจวรรณะจ๋ำเริญก๋านขึ้นใหญ่ 7 ปี๋ไขว่มาเติง ก็มีวิสารทะองอาจฉลาดฮู้ยังกิจก๋าน ตกต้ามก๋างผู้ใหญ่บ่กึ๊ดได้ว่ากั๋วเกรงขาม ย่อมอาจหาญไปจุแห่งต๋ามปินแป้ง พุทธังคุณก็มีแล บ่เต้าแต่นั้นเจ้า เจื้องจั๊นเจียงคาน ก็มีใจ๋จื้นบานบ่เศร้า หุมกิ๋นหุมตาน ในวรพุทธาศาสนา ต๋นมีบุญนาใหญ่กว้าง มักใค่สร้างยังธรรม ก็จ๋ำนำบ่ขาด บ่หื้อใผประมาทด้วยธรรม จุคืนวันจะใจ๋หื้อขาบไหว้ปู๋จา ยังรัตนาสามสิ่ง คือแก้วดวงวิงสามประก๋าน สอนหื้อตานอยู่บ่ขาด ตั้งอยู่ในความบ่ประมาท จุคืนวันหมั่นส่งเข้าจังหันและสาเข้า ไหว้พระเจ้ายามเมื่อจักหลับนอน สั่งสอนต๋ามจารีต บ่หื้อเบียดเบียนหมู่ฝูงสา ก๊าขายไปมาสอดดัน อย่าโลภตวยต๋าจั้งและดุลย้อย อย่าเก็บบ่าน้อยสายสืบจ้างเซามืออิดโกน เต้าสอนปอควรใจ๋ใส่ เขาก็ลูบขาบไหว้จุคนคนก็มีแล ในเมื่อโพธิสัตว์เจ้ายศบ่เศร้าเลือดเรืองไหล จ๋ำเริญไว แก่กล้าอายุพระเจ้าฟ้าได้ 16 ปี๋ใหญ่มาดีแล้วดังอั้น ต๋ามป้อนั้นใค่เรียกหายังภริยา หื้อเอามาเป๋นคู่ จักหื้ออยู่กับโดยกั๋น เต้าจอมขวัญป้อไท้ จึ่งแต่งใจ๊ยังหมาย หื้อเสนาหลายมวลหมู่ หื้อเข้ามาสู่องค์เฮา สลีปิมเป้าลูกไท้ วันตกออกใต้ดีงาม ประดับเครื่องอลังก๋านองอาจ มาหื้อลูกรักราชจายเฮา รีบเต๊อะว่าอั้น เมื่อนั้นส่วนโพธิสัตว์เจ้า จึ่งคะนึงใจ๋ว่า อันว่าลูกสาวเต้าพญาตังหลาย ก็มีบ่ไร้ บ่กูได้เป๋นผู้นึ่งเป๋นเมีย เต้าพญาต๋นตี้เสียบ่ได้ ก็จักผูกเวรไว้แก่กู จะเป๋นศัตรูต่อต้า อนาคตะปายหน้า จักเตียมจักมีภัย เหตุนั้นกูควรไต่เต้า หากู้เฝ้าเมียแปง แสวงหาคนเดียวเตียวไต่ ได้แล้วเอามาควรจะแล กันว่าเจ้าคะนิงใจ๋ดังอั้นแล้ว ก็จ๋ากับป้อแก้วปิตาว่า ข้าแด่ป้อพญาเป๋นเจ้า อันจักเอาลูกเต้าลูกบุตรีลูกสาวสามีมาหื้อข้าใต้เนื้อฟ้า ตั๋วข้าก็บ่เปิงใจ๋ เต้าว่าจักไปเซาะซอกต๋ามบ้านขอกอุปม ว่าข้างามแล้วดังอั้น ลูกจั้นก้อยนำมา หื้อปิตาขอไว้ ขอป้อไท้อนุญาตหื้อไปดีแด่เต๊อะ ว่าอั้นวันนั้นก็มีบ่ยาจะแลนา นิธิตา กิริยาอันเตสน์เตสนายังธรรมอันจื้อว่าสุจวรรณจาตกะ พญาเขาตำส่วนนึ่งก็บังคมสมเด็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ปากั๋นฟังยังธรรม ค่าวธรรมนิยาย อันจื้อว่าสุจวรรณะ พญางัวเขาคำผูกถ้วนนึ่ง จบลงไป ก็อย่างตี้บอกไป เสียงยังบ่มั่นคง เข้าตี้เข้าตางเตื้อ ขอได้ฮับก๋านอภัยจากต้านตังหลาย ทีแรกก็ว่าจะเตสน์ธรรม บรรยาย ก็หันว่า เอ๊ะ เสียงปอจะไปได้อยู่ เมื่อเจ๊านี่บ่ปอจ๋ามไปไหน เตสน์ไปเตสน์ไป ปรากฏว่า มันบ่ได้ดังใจ๋ เสียงลูดๆ ไหลๆ ไปต๋ามสภาพของร่างก๋าย ก็เลยพยายามเอาจ๋นสุดจ๋นเตี้ยง บ่ผด ก็จะเอาจ๋นผด เพราะว่าไหนๆ ก็ได้เตสน์ไปแล้ว โอ้ จะย่างจากหุ่นเป๋นกำเป๋นกำ ก็อินดูต้านตังหลายว่า เออ บ่ได้ฮับฟังธรรมเมืองมาเมินละ ก็จึงเตสน์ธรรมเมืองหื้อต้านตังหลายได้ยินได้ฟังเหียกำนึ่ง ก็วันพูกวันฮือนี่ ตางผู้อำนวยก๋านวิทยุคลื่นสีขาว พร้อมกับโดยครูบาอาจ๋ารย์หลายต๋นหลายองค์ จะได้ไปเมืองฮอด เมืองก๋อย อย่างพวกไปจ้วยปลุกสร้างห้างแป๋งวัดวาอาราม ก็เจิญจวนต้านตังหลายเน่อ บ่ได้ไปก็เข้าฮอมสตุ้งสตางค์กั๋นไป เพราะว่าครูบาอาจ๋ารย์หลายต๋นหลายองค์ ก็ได้กึ๊ดล้ำต๋ามสร้างวัดวาอารามหื้อกับปี้น้องบนดอย เปิ้นใค่มีวัดมีวา ก็จะไปแป๋งหื้อเปิ้น เปื้อว่าเผยแพร่ศาสนากับปี้น้องบนดอยต่อไปแถม ก็ติดต่อไปตางผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว อันอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยก๋านวิทยุคลื่นสีขาว จะเป๋นประธาน เป๋นเก๊าเบาละ กาดน้ำต๋าลกับไขมันก็เหลือเบ้อละ เอาเป๋นประธาน นำพระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ไปตี้เมืองฮอด เมืองอมก๋อย ไปจ้วยสร้างวัดสร้างวา ใผจะหื้อจะฮอมก็ติดต่อไปตางวัดปากตางเจริญ คนบ่อั้นก็ถามตางตุ๊ลุงยองได้เน่อ ว่า เอ๊ะ เปิ้นจะไปเตื้อใด ไปอย่างใด เฮาก็ใค่ไป จะเอารถไปตวย หรือว่าจะไปตวยเปิ้นได้ ถ้าว่าอย่างใดนี่ก็ลองติดต่อประสานงาน ในก๋านไปปลุกสร้างห้างแสง ทีแรกก็ว่าจะไปตวยเปิ้นเหมือนกั๋น แต่ว่ามันติดก๋านติดงานหลายอย่าง ตั้งแต่วันตี้ 20 21 มาเนี่ย จ๋นเถิงวันตี้ 25 มีขาดก๋านขาดงาน โดยเฉพาะอย่างยิ่งวันตี้ 25 นี่ จะได้จัดงานระดมทุนต่อเติมอาคารศูนย์ส่งเสริมก๋านเฮียนฮู้ระดับอำเภอดอยสะเก็ด ก็ด้วยว่าห้องเก็บของมันบ่มี บ่มีตี้เก็บครัว แล้วก็ห้ององค์กรนักศึกษาก็บ่มี เวลานักศึกษาไปติดต่อก๋านงานตี้ สกล เนี่ย สกล นี่ สอเสือ กอไก่ รอเรือ หลายท่าน มันย่อมาจากหยังตู้ ก็คือกศน เก่าเนาะ ตางกระทรวงเปิ้นเปลี่ยนจาก กศน มาเป๋น สกล หันบ่ ต๋ามยุคต๋ามสมัยพุ้นนะจ๊ะ สอเสือ กอไก่ รอเรือ เป๋นศูนย์ส่งเสริมก๋านเฮียนฮู้ระดับอำเภอ ถ้า สค ศาลา กอไก่ รอเรือ เป๋นศูนย์ส่งเสริมก๋านเฮียนฮู้ระดับต๋ำบล แยกกั๋นออกไป อันนึ่งเป๋นอำเภอ อันนึ่งเป๋นต๋ำบล ว่ากั๋นไปต๋ามนั้น ก็ได้ไปเป๋นเก๊าเป๋นกั๋น เป๋นเก๊าบ่าหวาน เป๋นเก๊าเป๋นกั๋นหื้อเปิ้น ในก๋านต่อเติมห้องตี้สองห้องตี้ว่าเนี่ย ก็จะจัดงาน ในเชิงตี้ว่าระดมทุน จะว่าเป๋นผ้าป่าก็บ่เชิง เป๋นก๋านระดมทุน ใผจะเอาใส่ซองไปฮอมก็ได้ ใผจะปักต้นไปฮอมก็ได้ บ่มีสักอย่างจะโอนไปฮอมก็ได้ โอนโดยตรงก็ได้ โอนมาตางใดก็ได้ แล้วแต่เจตนาของปี้น้องศรัทธาตังหลายว่า จะสะดวกในก๋านหื้อฮอม หื้อฮอมในก๋านจัดงานเนี่ย ตางใด เพราะว่ามันมีอยู่หลายอันหลายสิ่งตี้ต้านตังหลายจะปากั๋นบริจาค บริจาคต๋ามตี้ต้านตังหลายมีเจตนาจะบริจาคหื้อฮอม อยู่ตี้เจตนาของต้านตังหลาย ว่าจะหื้อฮอมอย่างใด ในวันตี้ 25 เนี่ย ต๋อนบ่ายโมง ก็จะได้นิมนต์พระเจ้าพระสงฆ์จ๋ำนวนเก้ารูป มาเป๋นสังฆะโผดเมตต๋า เจริญพระพุทธมนต์ แล้วก็เบื้องต้นก็จะยกถอน เอาอันบ่ดีบ่งาม ออกจากสถานตี้ตี้เอาไม้ เอาปูน เอาเหล็ก เอาอะหยังไปติดล้ำต๋ามสร้างในสถานตี้ตี้ก่อสร้างนี้ ยกถกถอน ยกถอนแล้วปู๋จาเต๊าจตุโลกบาลตังสี่แล้วก่อน แล้วก็จะเจริญพระพุทธมนต์ หื้อเป๋นตี้ก้ามกิ่งรุ่งเรือง ส่วนนี้เป๋นตี้สบายใจ๋ แก่ผู้ตี้จะใจ๊ในอาคารหลังนั้น หื้ออยู่ดีสบาย เหมือนกั๋นตังผู้ไปใจ๊บริก๋ารกับผู้ตี้เป๋นเจ้าหน้าตี้อยู่ในหั้น ก็ได้อู้จ๋ากั๋นหลายรอบ ก็มีหลายต้านตี้บริจาคหื้อฮอมกั๋น ในเจ๊าวันนี้ก็จะได้นำเอารายจื้อของต้านตังหลายตี้ฮอมในก๋านเป๋นเจ้าภาพอุปกรณ์ต่อเติมอาคาร สกล อำเภอดอยสะเก็ด ก็มีสภาวัฒนธรรมอำเภอดอยสะเก็ด ร่วมบริจาค 12,500 บาท ผู้ไม่ประสงค์ออกนามแถม 4,000 บาท คุณวรวัฒน์ อินทพานนท์ อดีต ผอ. กศน. อำเภอดอยสะเก็ด แถม 5,000 บาท ร้านทองสินไพศาล 5,000 บาท ร้านเอ็มที หน้าศาลากลางจังหวัดเจียงใหม่ แถม 3,000 บาท ร้านเกษตร 2,500 บาท แล้วก็มาดามปูแถม 1,500 บาท คุณกาญจนา ตาคำ 500 บาท คุณชัดเจน พลสิงห์ คุณธีรชัย ปันเมา บ้านโป่งเทวี เวียงป่าเป้า แถม 200 บาท อดีตป้อกำนันสาคร ชัยคำวัง บ้านป่าแงะ 1,000 บาท ผู้ไม่ประสงค์ออกนามแถม 300 บาท คุณอัธพล ด่านศรีชาญ 100 บาท แล้วก็คุณฤทธิพัฒน์ เปรมเมธาเกียรติ เจ้าของรีสอร์ทเฮือนต้นผึ้ง ร่วมทำบุญมาแถม 3,000 บาท แล้วก็จ๋ำจื้อบ่ได้แถม 300 บาท ก็จดไว้อะ เอาไว้สำนักงาน สกล เปิ้นบ่ได้มาตวยสักกำ ถ้ามีโอกาสจะอนุโมทนาต่อไปแถม ก็ในโอกาสเดียวกั๋นนี้ก็จะได้เอาละอ่อนศูนย์เด็กเล็กของเทศบาลตำบลดอยสะเก็ด ซึ่งถามไปตังผู้ดูแล ผู้ดูแล เปิ้นฮ้องอะหยังวะ อ๋อ ดด ผู้ดูแลเด็กเล็ก ว่ามีกี่คน ครูบอกมาว่ามี 40 คน ก็เลยอู้จ๋ากั๋นว่า จะมอบทุนก๋านศึกษาหื้อแต่ละอ่อน เถิง 40 คนเนี่ย ก็มีผู้ประสงค์ตี้จะเป๋นเจ้าภาพทุนก๋านศึกษา อันมีศิษย์สายน้ำ 1,000 บาท แล้วก็คณะครูบุคลากรทางก๋านศึกษา โฮงเฮียนบ้านแม่กวางใต้ ตำบลท่าผาปุ้ม อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอน แถม 500 บาท แล้วก็อันดับสาม คณะครูบุคลากรทางก๋านศึกษา โฮงเฮียนบ้านแม่สะกึ๊ด ตำบลท่าผาปุ้ม อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอน แถม 500 บาท แล้วก็คุณกานพัฒน์ แสนยศ เป๋นบรรณารักษ์ของห้องสมุดประชาชนอำเภอดอยสะเก็ด ร่วมบริจาคเป๋นเจ้าภาพทุน 500 บาท แล้วก็สำนักสงฆ์บ้านป่าปาน หมู่ตี้ 3 ตำบลเทพเสด็จ เป๋นเจ้าภาพทุน 200 บาท สำนักสงฆ์บ้านเปียน หมู่ตี้ 2 ตำบลเทพเสด็จ เป๋นเจ้าภาพทุน 200 บาท แล้วก็นางสาวจารวี มโนวงศ์ ผู้อำนวยการศูนย์ส่งเสริมก๋านเรียนรู้อำเภอดอยสะเก็ด อันนี้บริจาคในนามลูกสาวแถม 200 บาท แล้วก็อันดับตี้ 8 มีต้านพระครูโกศลชัยธรรม วัดขุนลาว อำเภอเวียงป่าเป้า แถม 1,000 บาท อนุโมทนากับหลายๆ ท่านเน่อตี้ฮ่วมทำบุญกั๋นมา แต่ตี้ลืมไปแถมท่านนึ่งก็คือ ต้านพระใบฎีกามงคล สติสัมปันโน เจ้าคณะตำบลตลาดใหญ่ ตี้เจ้าหลวงวัดเบญจใต้ ฮ่วมทำบุญมาแถม 1,000 บาท แล้วก็ในเมื่อนิมนต์พระเจ้าพระสงฆ์มาจ๋ำนวนเก้าต๋น ก็จักได้ถวายปัจจัยไทยทาน ก็ร่วมด้วยจ้วยกั๋น อันมีศูนย์ก๋านเรียนรู้ตำบลแม่โป่ง เป๋นเจ้าภาพไทยทานตึงหมด 11 ชุด คณะกรรมการ สกล ตำบลแม่โป่ง รับเป๋นเจ้าภาพ แล้วก็มีต้านพระครูศรีปทุมรัตน์ เจ้าคณะตำบลเชิงดอยเขต 1 ซึ่งต้านดำรงตำแหน่งเป๋นประธานกรรมการขับเคลื่อน ขับเคลื่อนและพัฒนา สกล อำเภอดอยสะเก็ด ร่วมเป๋นเจ้าภาพมาแถม 1,000 บาท แล้วก็ลูกหลานปู่อี้นวล ทิพละ บ้านแม่ห้อยเวิน แถม 1,000 บาท พ่อไพรัตน์ แม่ฟองมวล ธาตุอินจันทร์ เจ้าของร้านแบ่งปันฟาร์ม แถม 1,000 บาท อดีตพ่อกำนันสมคิด สิทธิปัญญา บ้านทุ่งทุ่ง 1,000 บาท นางสาวผ่องศรี สิทธิปัญญา บ้านทุ่งทุ่ง แถม 1,000 บาท นายกิตติศักดิ์ เหมือนแท้ เจ้าหน้าตี้ใน สกล แถม 1,000 บาท นางสุภัสสร ก้อนศิลา บ้านแม่วาง นางสาวจิตรพัฒน์ สุจริต ขวัญเมือง บ้านแม่ฮ่องสอน จังหวัดแม่ฮ่องสอน แถม สองคนนี้ 1,000 บาท แล้วก็อันดับเก้า มีนางกาญพัฒน์ แสนยศ บรรณารักษ์ ห้องสมมุติ นางสาวสิริพร ศิลคำ บ้านสันกำแพง นางสาวคุณนิธิ ธนันชัย บ้านแม่แจ่ม 1,000 บาท อันดับ 10 ก็มีนางสาวทิติวรรณ มงคลปัญญาคุณ อำเภอสารภี กับนางสาวนารีรัตน์ แซ่ใหม่ อำเภอแม่สวย จังหวัดเจียงฮาย เป๋นเจ้าภาพ 1,000 บาท อันดับ 11 มีนายสุรเดช แก้วจา บ้านแม่คู นางจิญญนุช สิทธิบุญ บ้านสันทราย เป๋นเจ้าภาพแถม 1,000 บาท แล้วก็มี สกล ตำบลสำราญราษฎร์ 1,000 บาท แม่อุ๊ยคำ ทาอิน บ้านป่าไผ่ 1,000 บาท และนายอัศวิน อินทจันทร์ เจ้าหน้าตี้ สกล ตำบลแม่คู แถม 1,000 บาท และนี่ก็เป๋นรายนามของปี้น้องศรัทธาตี้ร่วมทำบุญในก๋านระดมทุนจะแป๋งต่อเติมอาคาร ต่อเติมอาคารศูนย์ส่งเสริมการเรียนรู้ ศูนย์ส่งเสริมการเรียนรู้ของอำเภอดอยสะเก็ด ตี้ข้างสหกรณ์ใหญ่ ข้างสหกรณ์ใหญ่ ก็จะได้ทำบุญกั๋นในวันตี้ 25 ในเวลาบ่ายโมง ก็เชิญชวนต้านตังหลายเน่อ ใจ๊เวลามา 52 นาที เหลือเวลาแถม 8 นาที ก็เปิดโอกาสหื้อต้านตังหลายได้โทรมาอู้มาจ๋า มาไถ่มาถาม แล้วก็มาสนทนากั๋น ตางเบอร์ 0817964608 0817964608 ใผจะโทรมาอู้มาจ๋ามาสนทนากั๋นก็เจิญเน่อ บ่มีเวลาตี้จะอู้จ๋ากั๋นสักเล็กสักน้อย ต๋ามเวลาตี้เหลืออยู่ 0817964608 โทรมาอู้มาจ๋ากั๋นได้เน่อ ก็งานข่าวสารงานบุญหลายๆ ตี้ ตุ๊ลุงยองก็ได้อู้จ๋าต้านตังหลายไปละเนาะ อ้าว 4116 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตางใดหา เวียงป่าเป้า กำหมากกะเจ้า อม เถิงวันนี้อมกำหมากอะ อม มันจะดีขึ้นเป๋นบางช่วงแม่ เพราะว่าสายเสียงเฮามีปัญหาตั้งแต่เข้ากำดอยนางแก้วละ สายเสียงมันบวม เวลาเฮาใจ๊เสียงเนี่ย มันจะลู่ไอ ถ้าบ่ใจ๊เสียงดักหัวอยู่ มันก็บ่เป๋นอย่างนั้นหลาย จะสวดจะเตสน์จะอู้จะจ๋าเนี่ย เอาละ ลู่ไอ มันเย็นอยู่ อากาศเย็น รักษาสุขภาพ ยินดีเน่อ ยินดี อ้าว สายต่อไป น้อง 134 อ้าว เจริญปอน เจ้า ยินดีเน่อ ยินดี ยินดี อันน่ะ ลูกไปเตื้อ ไปเตื้อ มาเฮ้ย นั่นน่ะ ยินดีเน่อ อ้าว สายต่อไป 2105 เจริญปอน อ๋อ สบายอะ สบาย มันไอบ่ได้ เวลาใจ๊เสียงมันไอ เป๋นไปต๋ามสภาพอากาศ มันเย็น เออ จักตังใดหาเนี่ย โอ้โห บ่มีจ๋ำแล้วเหรอ เออ บ่ใค่จ๋ำเฮ้ย เออ ผมว่าเฮ้ย แอวว่าป่าตาดนี่ เออ ป่าตาดมีงานกา ไอ้ กาดบัวครัวยอง อ๋อ กาดบัวครัวยอง ป่าตาด ป่าตาด วันตี้หยังอะ วันนี้ไปเหรอ วันนี้ ตั้งวันนี้ไปเหรอ ยายพรจะไปก่อ นอนเฮ็ดช่างนี้ โอ้โห ไปนอนเปิ้นซ้ำ เอาหยังไปขายตวยเปิ้นน่ะ มาจ้วยหลานไง เออ จ้วยหลานขาย เออ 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 ดีละ ดีละ เออ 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 เอ็ดเน่อ ยินดีเน่อ 5094 จากตังใดหา เออ เออ หนังเกิด ครับ ฟังตุ๊ลุงอยู่ตลอดครับ ลุงก็ไอ ไอวันนี้ป่ะ เจ็บตัว ไอตัว สถานีก็บอกว่าตุ๊ลุง อ๋อ เป๋นกำครับ อ๋อ บางทีก็ดัง เป๋นบางทีก็หายไปไงวะ อ๋อ ก็ม่วน เออ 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 ยินดีเน่อ เออ เออ ก๋ำลังใจ๋ตุ๊ลุง เออ เออ ยินดี ยินดี เออ เออ อ๋อ ก็ม่วน เออ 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 ยินดีเน่อ เออ เออ ก๋ำลังใจ๋ตุ๊ลุง เออ เออ ยินดี ยินดี เออ เออ แต่ว่าสาธุของลุงจะได้มีโอกาสเป๋นกันครับ เออ ยินดี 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 เออ สายต่อไป 5887 เจริญปอน สาธุเจ้า ตุ๊ลุง เออ เออ จากลำปาง บ้านไฮ่นาน้อย ชัดเจนเนาะ ฟังจากไหน บุญวาทย์นะ บุญวาทย์เจ้า เออ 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 ยินดีเน่อ ยินดีเน่อ อ้าว ฮับแหมสักสาย เออ 8103 เจริญปอน เจริญปอน ไหว้สาพระคุณเจ้า เออ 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 จากตังใดหา จากแม่เรือนเชียงต่อวังเหนือครับเจ้า อ๋อ เออ ยินดีเน่อ ชัดเจนดีก่อ เออ ใช่ เออ เออ ยินดีเน่อ อ่ะ แหมสายเข้ามาก็ฮับเป๋นเนาะ 5742 เจริญปอน สาธุเจ้า พระอาจารย์ เออ จาก ลำปาง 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 ชัดเจนดีเนาะ เออ เออ ยินดีเน่อ อนุโมทนา อนุโมทนา อ้าว ครบถ้วนกระบวนก๋านละ ใจ๊เวลาของตางสถานีมา แต่เดี๋ยวมันจะไปเบียดบังรายก๋านอื่นเนาะ ขอนำรายก๋านนี้จากต้านตังหลายไปก่อน อายุ วัณโณ สุขัง พลัง